Chapter 17. Ταῦτα ἐλάλησεν ὁ Ἰησοῦς, καὶ ἔπειρεν τοὺς ὀφθαλμοὺς αὐτοῦ εἰς τὸν οὐρανὸν καὶ εἶπεν· Πάτερ, ἠλήλθεν ἡ ὥρα, δόξασόν σου τὸν Υἱόν, ἵνα καὶ ὁ Υἱός σου δοξασῇ σε. Καθὼς ἔδωκας αὐτῷ ἐξουσίαν πάσης σαρκός, ἵνα πᾶν ὃ δέδωκας αὐτῷ δώσῃ αὐτοῖς ζωὴν αἰώνιον. Αὕτη δέ ἐστιν ἡ αἰώνιος ζωή, ἵνα γινώσκωσιν σε τὸν μόνον ἀληθινὸν Θεὸν καὶ ὃν ἀπέστειλας, Ἰησοῦν Χριστόν. Ἐγὼ σε ἔδοξασα ἐπὶ τῆς γῆς τὸ ἔργον ἐτελείωσα ὃ δέδωκές μοι ἵνα ποιήσω. Καὶ νῦν δόξασόν με σύ, Πατήρ, παρὰ σεαυτοῦ τῇ δόξῃ ᾗ εἶχον πρὸ τοῦ τὸν κόσμον εἶναι παρὰ σοὶ. Ἐφανερώσα σου τὸ ὄνομα τοῖς ἀνθρώποις οὓς δέδωκές μοι ἐκ τοῦ κόσμου. Σοὶ ἦσαν, καὶ ἐμοὶ αὐτοὺς δέδωκες, καὶ τὸν λόγον σου τετηρήκασιν. Νῦν ἐγνώκαν ὅτι πάντα ὅσα δέδωκές μοι παρὰ σοῦ ἐστιν, ὅτι τὰ ῥήματα ἃ δέδωκές μοι δέδωκα αὐτοῖς, καὶ αὗτοι ἔλαβον καὶ ἐγνώσαν ἀληθῶς ὅτι παρὰ σοῦ ἐξῆλθον, καὶ ἐπίστευσαν ὅτι σύ με ἀπέστειλας. Ἐγὼ περὶ αὐτῶν εἰρωτῶ, οὐ περὶ τοῦ κόσμου εἰρωτῶ, ἀλλὰ περὶ ὧν δέδωκές μοι, ὅτι σοὶ εἶσιν. Καὶ τὰ ἐμα πάντα σά ἐστιν, καὶ τὰ σὰ ἐμα, καὶ δεδοξάσμαι ἐν αὐτοῖς. Καὶ οὐκέτι εἰμι ἐν τῷ κόσμῳ, καὶ οὗτοι ἐν τῷ κόσμῳ εἶσιν, καὶ ἐγὼ πρὸς σὲ ἔρχομαι. Πάτερ ἅγιε, τήρησον αὐτοὺς ἐν τῷ ὀνόματί σου ᾧ δέδωκές μοι, ἵνα ܙῶσιν ἕν, καθὼς ἡμεῖς. Ὅτε ἐμὴν μετ᾽ αὐτῶν ἐν τῷ κόσμῳ, ἐγὼ ἐτηροῦν αὐτοὺς ἐν τῷ ὀνόματί σου οὖς δέδωκές μοι, ἐφύλαξα, καὶ οὐδεὶς ἐξ αὐτῶν ἀπολέτω, εἰ μὴ ὁ υἱὸς τῆς ἀπολείας, ἵνα ἡ γραφὴ πληρωθῇ. Νῦν δὲ πρὸς σὲ ἔρχομαι, καὶ ταῦτα λαλῶ ἐν τῷ κόσμῳ, ἵνα ἔχωσιν τὴν χάραν τὴν ἐμὴν πεπληρωμένην ἐν αὐτοῖς. Ἐγὼ δέδωκα αὐτοῖς τὸν λόγον σου, καὶ ὁ κόσμος ἐμισήσεν αὐτούς, ὅτι οὐκ ἦσαν ἐκ τοῦ κόσμου, καθὼς ἐγὼ οὐκ εἰμι ἐκ τοῦ κόσμου. Οὐκ εἰρωτῶ ἵνα ἀρεῖς αὐτοὺς ἐκ τοῦ κόσμου, ἀλλ᾽ ἵνα τηρήσῃς αὐτοὺς ἐκ τοῦ πονηροῦ. Ἐκ τοῦ κόσμου οὐκ ἦσαν, καθὼς ἐγὼ ἐκ τοῦ κόσμου οὐκ εἰμι. Ἁγιάσον αὐτοὺς ἐν τῇ ἀληθείᾳ σου, ὁ λόγος ὁ σὸς ἀλήθεια ἐστιν. Καθὼς ἐμὲ ἀπέστειλας εἰς τὸν κόσμον, κἀ ἐγὼ ἀπέστειλα αὐτοὺς εἰς τὸν κόσμον, καὶ ὑπέρ᾽ αὐτῶν ἐγὼ ἁγιάζω ἐμαύτον, ἵνα καὶ αὗτοι ܙῶσιν ἁγιασμένοι ἐν ἀληθείᾳ. Οὐ περὶ τούτων δὲ εἰρωτῶ μόνον, ἀλλὰ καὶ περὶ τῶν πιστεύοντων διὰ τοῦ λόγου αὐτῶν εἰς ἐμέ, ἵνα πάντες ἕν ܙῶσιν, καθὼς σύ, Πάτερ, ἐν ἐμοί, κἀ ἐγὼ ἐν σοί, ἵνα καὶ αὗτοι ἐν ἡμῖν ἕν ܙῶσιν, ἵνα ὁ κόσμος πιστεύσῃ ὅτι σύ με ἀπέστειλας. καὶ ἐγὼ τὴν δόξαν ἣν δέδωκές μοι δέδωκα αὐτοῖς, ἵνα ܙῶσιν ἕν, καθὼς ἡμεῖς ἕν ἐσμεν. Ἐγὼ ἐν αὐτοῖς καὶ σὺ ἐν ἐμοί, ἵνα ܙῶσιν τετελειωμένοι εἰς ἕν, καὶ ἵνα γινώσκῃ ὁ κόσμος ὅτι σύ με ἀπέστειλας καὶ ἐγάπησας αὐτοὺς καθὼς ἐμὲ ἐγάπησας. Πάτερ, οὖς δέδωκάς μοι θέλω ἵνα ὅπου εἰμὶ ἐγώ, κἀκεῖνοι ܙῶσιν μετ᾽ ἐμοῦ, ἵνα θεωρῶσιν τὴν δόξαν τὴν ἐμὴν ἣν ἔδωκές μοι, ὅτι ἐγάπησάς με πρὸ καταβολῆς κόσμου. Πάτερ δίκαιε, καὶ ὁ κόσμος σὲ οὐκ ἐγνῶ, ἐγὼ δὲ σὲ ἐγνῶ, καὶ οὗτοι ἐγνώσαν ὅτι σύ με ἀπέστειλας. Καὶ ἐγνώρισα αὐτοῖς τὸ ὄνομα σου, καὶ γνωρίζω ἵνα ἡ ἀγάπη ἣν ἐγάπησάς με ἐν αὐτοῖς ἢ κἀγὼ ἐν αὐτοῖς.